เมาเหล้าเมายา ข่มเหงเต็งแป๊กั๋น ไปเล่นไพ่เล่นไฮโลเสียมาแล้ว บ่มีตังค์ออก มาออกกับลูกกับหลาน เป๋นจีวิตตี้บ่มีความสุขบานหวั่นใจ๋ แทนตี้จะเป๋นสวรรค์กลับเป๋นหม้อนรกไปก็ได้ ปี้น้องตังหลาย จะได้นำเอากำบ่าเก่ามาเสนอหื้อฟัง โบราณเปิ้นว่า กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น ฟังดีๆ เน่อ กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น อันนี้เป๋นกำบ่าเก่า บ่ว่าหยัง บ่ว่ากิ๋น บ่ว่าใจ๊หยัง เปิ้นกิ๋น เฮาก็ได้กิ๋น จะไปกิ๋นของแปง จะไปกิ๋นได้ไส้ยาว ตึกต๊องหั้นละ ฟานมันไปไหนมันก็ล่น มันก็ตึกต๊อง เต่าก๋านตุ๊กยุก ตุ๊กยุก ตุ๊กยุก มันก็ตึกต๊อง หื้อได้กิ๋นเหมือนกั๋น จะไปกิ๋นเหมือนเปิ้น อย่าไปใจ๊ของแปลก อย่าไปใจ๊ของแปง ขอโต้ษเต๊อะ แก๊นน้ำลาย อันนี้เป๋นกำบ่าเก่า จ๋ำไว้เน่อ แล้วได้นำเอากำคมต่างๆ มาเสนอปี้น้องตังหลาย โอ้ ปากั๋นจดกั๋นจ๋ำไว้เน่อ จัดดีอะ แม่ออกนัตติยา ไปใจ๋ตุ๊ลุงเมื่อตะวา บอกว่าได้จดเอาไว้ยังแถมสองข้อเนาะ เออ ท่านอาจ๋ารย์ อาจ๋ารย์ขาว ณัฐศักดิ์ ตุ๊เจ้าวัดขอนตาล เออ ผมจดบ่ตันสักกำลอ ตะวามาหาตุ๊ลุง ก็จดเอาไป เอาไว้สอนตั๋วสอนใจ๋ เอาไว้สอนคนอื่นพ่อง เฮาได้แล้วก็สอนคนอื่นตวย ตุ๊ลุงก็ได้จากตี้อื่นมา ก็เอามาว่าหื้อฟัง บ่ใจ้กำของตุ๊ลุง เอามาเสนอหื้อปี้น้องตังหลายบ่ดาย เออ เปิ้นว่า เฮาจะกั๋วอะหยัง ก็หื้อกั๋วอันนี้ ฮ้ายแฮงเหลือเปิ้น เปิ้นว่าแฮงอะไรทุกสิ่งทุกอย่าง บ่เต้าแฮงนะ แฮงลม เป๋นลมปากกา ลมธรรมชาติกา ลองป่อยออกไปละ โอ้ แตกตื่นเสี้ยงตึงบ้านตึงเมือง เนี่ย วันตี้ 10 เนี่ย แฮงออกมาแถมแล้ว จะมีก๋านปักธงชาติแถมชาตินึ่ง ในภาคใต้สามจังหวัด แตกตื่นกั๋นบ่าเดี่ยวนี้ มันลมมันออกมาแล้ว แล้วกระทรวงมหาดไทยว่ามันเป๋นไปบ่ได้ ผืนแผ่นดินนี้ บรรพบุรุษเอาเลือดตา ยึด เอาเลือดตามารบราฆ่าฟันกั๋นมา เอามา มาเป๋นของประเทศไทย แล้วอยู่ๆ บ่ดายจะเอาธงชาติแถมชาตินึ่งมาปัก ทำนองตี้ว่าใค่ต๋ายลองกวยก่ะ บ่ได้เสียเลือดเสียเนื้อหยัง เอาธงมาปักลองกวยก่ะ อันเนี้ยแฮงลม คมอันใดบ่เต้าคมน้ำ น้ำกำปากกำคอของคนเนี่ย มันบาดคอ มันฆ่าคน มีฮู้บ่มีฮู้ ไปเล่ากั๋นเดียวฆ่ากั๋นต๋าย คมน้ำ จ๊ำอันใดบ่เต้าจ๊ำความฮัก หนักอันใดบ่เต้าหนักขันธ์ห้า บ้าอันใดบ่เต้าบ้ายศ กดอันใดบ่เต้ากดน้ำใจ๋คน จ๋นอันใดบ่เต้าจ๋นความอยาก มีแล้วมีแถม เอาแล้วเอาแถม บ่ฮู้จะเสี้ยงจะเตื้อเมื่อใดก็จ๋นอยู่หั้นน่ะ มันถูกแต๊ๆ นะ กำหมู่นี้นะ เปิ้นได้อะหยังบ่ได้ตวยเปิ้น อันละ เอาละ อันเนี้ยแสดงต่อกำ ต่อกำ ต่อกำ สอนอันใดบ่เต้าสอนตั๋วเอง เล็งอันใดบ่เต้าเล็งตั๋ว สอนอันใดบ่เต้าสอนตั๋วเอง เล็งนี่คือผ่อ ผ่อตั๋วเก่านักๆ จะไปผ่อคนอื่น เล็งอันใดบ่เต้าเล็งตั๋ว ชั่วอะไรบ่เต้าชั่วต่อชาติ จะล้มล้างบ้านเมืองหื้อเดือดร้อน แล้วก็ขาดอันใดบ่เต้าขาดมิตร ได้เสนอไปแล้ว 12 ข้อ ยังแถมสองข้อ วันนี้จะเสี้ยงบ่เสี้ยงบ่ฮู้ ถ้าบ่เสี้ยงก็ต่อแถมวันพูกแถม บ่เป๋นหยัง ชั่วอะไรบ่เต้าชั่วต่อชาติ ข้อตี้ 13 บอกว่า ขาดอะไรบ่เต้าขาดมิตร ข้อตี้ 13 ว่า ชิดอะไรบ่เต้าชิดธรรมะ กำว่าชิดนี่ก็คือใก้ ใก้ชิดกั๋น อะหยัง อะหยังตึงบ่เต้าชิดศีลชิดธรรม อยู่กับศีล อยู่กับธรรม อยู่กับศีล กิ๋นกับธรรม ชิดป้อชิดแม่ บ่เมินก็จากกั๋นไป ฆ่ากั๋นก็มี เมื่อตะวาเนี่ย ได้ยินวิทยุลง ป้อมันฟันลูกมัน เกือบต๋าย ก็ว่าต๋ายแล้วบ่ฮู้ อายุ 40 ป๋ายแล้ว บ่เป๋นหลักเป๋นฐานตะฮอดบ่าเดี่ยว กิ๋นเหล้าเมายา เล่นก๋านพนัน เอาเวลาไปขว้างอ้อแอ้อ้อแอ้ เยียะหยังก็บ่เยียะ ทำหยังก็บ่ทำ มีเมียก็เมียหนีละ มีลูกก็ลูกหนีไปตวยแม่เหีย ป้อมันจะเอาเครื่องตัดหญ้าไปตัดต่อเฟือง เอาไปปลูกบ่าถั่ว ถั่วเหลือง บ่าถั่วเน่า ไปเซาะหาเครื่องตัดหญ้าตี้ไหนก็บ่มี ซื้อมา 6,000 ป๋าย ไปถามลูกมันอายุ 40 ป๋ายแล้ว เอาไปขายเหียละ แล้วเอาสตางค์ไปซื้อเหล้ามากิ๋น มันจะไปอดได้อย่างใด สอนเข้า สอนเข้า งอมจะบุบป้อมัน ป้อมันป้องกั๋นตั๋ว มีดฟัน ตึงหัว ตึงแขน ตึงขา เอาไปโฮงยา พวกต๋ายก็เป๋นบ่ฮู้ ขนาดป้อกับลูกยังบ่ชิดกั๋น เลี้ยงมาอ้อมเปาะอ้อมป๋อยยังฟันกั๋นได้อยู่ จะเป๋นลูกก็ต๋าม จะเป๋นเมียก็ต๋าม ผ้าผ่อนต้อนสบาย เพชรนิลจินดาตี้เฮาใจ๊ยังบ่ใก้ชิด มันเป๋นอันตรายอยู่ แต่ใก้พระพุทธ ใก้พระธรรมะเนี่ย เอาธรรมะมาปฏิบัติเนี่ย ยิ่งใก้เต้าใดยิ่งดีเต้าอั้น ไปผ่อตี้เปิ้นเลือกคนไปเป๋นแก่เป๋นแคว่น เป๋นประธานแม่บ้านกา เป๋นกรรมก๋านกา ส่วนมาก เปิ้นจะเลือกเอาคนตี้ซื่อสัตย์สุจริต เลือกเอาคนตี้มีคุณธรรม ไว้ใจ๋ได้ บ่ก๊ดในข้อ บ่งอในกระดูก คนตี้เผลอหน้อยบ่ได้ ไว้ใจ๋บ่ได้ บ่เอาธรรมมาใก้ชิดนะ เปิ้นบ่ล่ำเลือกเน่อ คนหมู่นี้นะ มันบ่ได้ทำประโยชน์หื้อใผ หันแก่ตั๋ว หันแก่ได้ เพราะฉะนั้น จึงใค่ขอเจิญจวนมวลท่านผู้ฟังตังหลาย ปากั๋นเอาศีลเอาธรรมเข้ามาประกอบนักๆ บ่ว่าจะเป๋นหอเป๋นเฮือน เป๋นหมู่บ้าน เป๋นตำบล เป๋นอำเภอ เป๋นวัดก็ต๋ามเต๊อะ ขอหื้อใก้ศีลใก้ธรรมหน้อย อย่าไปห่างเหินจากศีลจากธรรมเกินไป ห่างเต้าใดก็เดือดร้อนเต้าอั้น ตี้เฮาได้ยินข่าวจากวิทยุกา จากหนังสือพิมพ์กา ตึงวันตึงวันนี้ ก็เพราะมันห่างจากศีลจากธรรม มันเถิงเดือดร้อน มันบ่ใก้ชิดติดต่อ พยายามเอาธรรมะมาปฏิบัติ เปิ้นตึงมีคุณสมบัติของใผของมัน ตี้ตุ๊ลุงนำมาเสนอนี่ เสนอหื้อฟังบ่ดาย ว่าอย่าไปไก๋ศีลไก๋ธรรม ป้อก๊าพาณิชย์ อย่าไปไก๋ศีลไก๋ธรรม จาวไฮ่จาวสวน อย่าไปไก๋ศีลไก๋ธรรม ข้าราชก๋านบ้านเมือง อย่าไปไก๋ศีลไก๋ธรรม อยู่ในศีล อยู่ในธรรมพ่อง คืนตะวาวันซืน คืนวันตี้ 5 วันสิริมงคลของชาติบ้านเมือง เป๋นวันพระราชสมภพ ภพของพระเจ้าอยู่หัว เป๋นวันตี้ 5 มหาราช สถานตี้เริงรมย์ต่างๆ เปิ้นปิดหมด บ่หื้อมีก๋านเล่นก๋านลอง ก๋านกิ๋นเหล้าเมายากั๋น ตั้งโต๊ะตั้งหยังเลี้ยงกั๋น ตลอดปี๋หื้อมีเหียวัน บ่ฟัง บางแห่งบางตี้ยังเปิดกั๋นอยู่ เอาไปมาผลปรากฏขึ้นมาแล้ว ตำรวจยิงตำรวจ เพราะว่าบ่ชิดศีลชิดธรรม ใก้ศีลใก้ธรรม ล้ำไป เอาตั๋วเป๋นใหญ่ว่า ดังตี้เฮาจะหันกั๋น จิหมาเน่าป๊นฝาย จิหมาต๋ายป๊นน้ำ ค้างตี้ไหนจิล่องไปติ๊กๆ ขาดศีลขาดธรรม บ่ใก้ศีลใก้ธรรม ขี้เยื่อหรือขยะ เปิ้นก็บ่ต้องก๋าน ตั๋วก็บ่ต้องก๋าน เอาไปเทต๋ามสาธารณะ เหียหายยายหยาดเยียะไปเลย เพราะคนขาดศีลขาดธรรม ป้อแม่ขาดคุณธรรม ลูกขาดคุณธรรม เยียะหื้อวุ่นวายกั๋นหมด ผลตี้เกิดมาก็คือความเดือดร้อน ความวุ่นวาย วัดวาใดถ้าปราศจากคุณธรรม พระสงฆ์พระเจ้า เจ้าอาวาสก็ดี เจ้าคณะก็ดี บ่หื้อความเป๋นธรรมกับลูกศิษย์ลูกหา เอาก้าได้อย่างเดียว จะเอาไปเยียะหยังบ่ฮู้ มีแล้วมีแถม ก็อยู่กั๋นบ่ได้ แตกกั๋นวุ่นวุ่นวุ่น ผ่อใหญ่หน้าก้าบาน สึกหาลาเพศกั๋นหมด บ่มีตุ๊เจ้าดี ลูกศิษย์ดีไว้ใจ๊สักคน เพราะว่าตุ๊เจ้าตุ๊หลวงก็ดี เจ้าคณะก็ดี บ่มีศีล บ่มีธรรม หันแก่ตั๋ว หันแก่ได้ อันใดตี้ระบายก็ระบายไปพ่อง ไปก๋ำอำนาจไว้เหียคนเดียว ตุ๊หลวงก็เป๋น รักษาก๋านก็เป๋น คนคนเดียวสุบหมวกสองใบ อย่างตี้เขาว่า มหาดไทยก็ดีสุบ กระทรวงศึกษาก็ดีสุบ มันตุ๊กใจ๋เหียบ่ดาย เพราะไก๋ธรรมะ คนมันบ่ใจ้แมว ควรดีจะกระจายอำนาจหื้อมันไปกว้างไปขวางตังนอกตังป้าง บ่ควรดีจะเอาอธรรมเข้ามาประจ๋ำจิตประจ๋ำใจ๋ มันจะได้จ้วยบ้านจ้วยเมืองจ้วยเหลือกั๋นนักๆ ไม้เป๋นก๋อ เมื่อใดมันก็หน่วยน้อยอย่างอั้นน่ะ ตั๋วน้อยมันแย่งอาหารกั๋นกิ๋น ถ้าเฮาย้ายไปปลูกจะเป๋นตี้เป๋นตี้ มันก็ใหญ่หน้ากล้าบานขึ้น ลองบ่เจื้อย้ายกล้วยไปปลูกเต๊อะ อยู่ก๋อเดียวกั๋นใหญ่ขึ้นใหญ่ขึ้น มันหน่วยน้อย ปี๋ก็น้อย ต้นก็น้อย พอย้ายไปปลูกตี้อื่นมันขยายขึ้น ขยายขึ้นมันก็ใหญ่ออกไป โอ้ ขอฝากขอฝังไว้เน่อ ปี้ป้าน้าอาลูกเต้าหลานเหลนตังหลายเอ้ย บ้านเมืองบ่าเดี่ยว เป๋นตี้ปนปี้ปี้นังกั๋นแล้ว เพราะว่าผู้หลักผู้ใหญ่ในบ้านในเมือง เอาอะหยังผีเบาหุมาสอนหื้อลูกหื้อหลาน มันก็เลยเดือดร้อนกั๋น ละอ่อนอายุ 10 ป๋าย มีลูกมีเต้าเป๋นผัวเป๋นเมียกั๋น มันเกิดจากตังบนเยียะบ่ดีมาก่อน วันดีคืนดีเอาเพศสัมพันธ์มาสอนหื้อละอ่อน ละอ่อนอ่านหนังสือฟังอาจ๋ารย์สอนก็เลยใค่ทดลองอะ อย่างเขาทดลองระเบิด ทดลองบอกไฟเนี่ย หมด แทนตี้จะเอาวัฒนธรรม ศีลธรรม คุณธรรมมาสอนหื้อละเอกละอ่อนได้ฮู้ ก๋ายคนเฒ่าคนแก่หื้อได้ไหว้ได้สา มีกิริยามารยาทอ่อนน้อม คบยำเก๋งต่อประเทศชาติบ้านเมือง โอ้ บ่เอามาสอน ไปเอาอะหยังผีเบามาสอนหมู่เนี่ย เพราะว่าคนตังบนก็ขาดศีลขาดธรรม บ่ฮู้จริยธรรม ประเพณีของคนไทยดี เอาแบบฝรั่ง เอาแบบเมืองนอกมาสอนหื้อคนเยียะไปเลย ขาดศีลขาดธรรมไปเหียแล้ว วันนี้ถ้าจะได้อธิบายได้ข้อเดียวเต๊อะ อันเนาะ ขาดอะหยังบ่เต้าขาดมิตร ถ้าขาดมิตรแก้วสหายคำ ขาดคนฮู้จักไปแล้ว หว่าเหว่ตาเต เมื่อก่อนวันตี้ 5 ธันวา คนต่างประเทศ จาวพม่า มาขายแรงงานในบ้านเฮา เอาลูกเอาเต้ามาตวย ต๋ายรถจน จนกำเดียวต๋ายตึงสองคนก่อน ขาดมิตร ขาดคนฮู้จัก พอดีเจ้าของบ้านเปิ้นฮู้จักกับตุ๊ลุง เกยกับตุ๊ลุง มาขออนุเคราะห์ หื้อก็หื้อ อู้ก็อู้ ลูกก็ต๋าย หลานก็ต๋าย บ่ฮู้จักใผสักคน บ่ฮู้จะไปเปิ้งปะอาศัยใผ เปิ้งมาหาวัด ตางวัดก็จ้วยจัดก๋านหื้อ หื้อล่องไป สวดหื้อ เอารถไปใส่ล่องไปฮับเอาศพมา จ้วยกู้อย่าง ถ้าบ่มีมิตรแก้วสหายคำแล้วมันแย่แต๊ๆ เพราะฉะนั้นขอฝากอันนี้ไว้หื้อปี้น้องตังหลาย ถ้าขาดมิตรแล้วก็มันรุงรังละ ปากั๋นพยายาม มิตรตี้ดีๆ เน่อ มิตรเนะประโยชน์ มิชักชวนเข้าเฮียนหนังสือ ชักชวนหื้อหาก๊าขาย อันมิตรชั่วนั้นจะไปคบกั๋นแล้ว คบก็เดือดร้อน ขาดอะไรไม่เท่าขาดมิตร ชิดอะไรไม่เท่าชิดธรรมะ ใก้ไปเต๊อะ มันตึงบ่เป๋นพิษเป๋นภัยกับใผ ธรรมะนี่ ลูกเน่อ ป้อออกแม่ออก ปี้น้องตังหลาย ตุ๊ลุงจะหื้อเวลา 20 นาที ถ้าใผใค่ โทรศัพท์มาสนทนาปราศรัย วันนี้กดมาตี้ 053121058 เน่อ มาออกตี้สถานีวิทยุมูลนิธิบุญญาภรณ์ จุดปฏิบัติการวิทยุบุญญาภรณ์ 121058 ใผมีปัญหาอันใดจะหื้อแก้ไข จ้วยกั๋นแก้ไข ฮัลโหล ไหว้สาถามปัญหา โอ้ อันนี้ปัญหาเลิกๆ เน่อ เปิ้นถามว่าปัญญา ปัญญาปารมี ปัญญาอุปปารมี ปัญญาปรมัตถปารมี คืออธิบายอย่างใด โอ้ ถามเลิกถามเดิก กำว่าปัญญา แปลว่าความฮู้ ในพระพุทธศาสนา ได้บอกแถมว่า รู้สิ่งที่ควรรู้ รู้สิ่งที่ควรรู้ คือหมายความว่าบ่ใจ้ฮู้กู้อย่าง ดังตี้เฮาอธิบายไปตะกี้ว่า บางสิ่งบางอย่างบ่น่าดีฮู้ เพราะฮู้ไปแล้วมันเดือดร้อน อย่างตี้ครูบาอาจ๋ารย์ผู้ฮู้ในประเทศไทย เอาเรื่องเพศสัมพันธ์มาสอนหื้อคนไทย อันเนี้ยสิ่งตี้บ่ควรฮู้ คนเฮาก็คือธรรมชาติ ต้นไม้ต้นตอกก็คือธรรมชาติ มันเถิงคราวจะผสมพันธุ์ มันตึงฮู้กั๋นคนเดียว ไปเอามาสอนกั๋นเยียะหยัง พระพุทธศาสนาบ่ใจ้ว่าปัญญาคือความรู้อย่างเดียว ฮู้สิ่งตี้ควรฮู้ ไปฮู้มันเยียะหยัง ฮู้แล้วสร้างความเดือดร้อนใคว่บ้านใคว่เมือง ละเอกละอ่อนไปโฮงฮ่ำโฮงเฮียน บ่ไปสักกำ ไปเซาะผสมพันธุ์กั๋นเหีย แข่งกีฬาเชื่อมโยงสามัคคีกั๋น เปื้อหื้อละอ่อนในประเทศชาติบ้านเมือง ได้ปรองดองกั๋น ซ้ำมาผิดหัวกั๋น ขางแม่ญิงขางป้อจายหื้อกั๋น อันนี้เรียกว่าปัญญา ควรฮู้สิ่งตี้ควรฮู้ อันตี้บ่ควรฮู้จะไปฮู้มัน โบราณเปิ้นว่า หน่วยนักนักกิ่ง กำกึ๊ดยิ่งนักใจ๋ ต้นไม้ต้นตอกถ้าหน่วยนักมันก็หักกิ่ง บางทีเป๋นตี้เสียดาย ลำไยมันนักลงไป หักตึงกิ่งตึงก้าน คนเฮาก็เหมือนกั๋น ฮู้นักลำไป หนักอกหนักใจ๋ โบราณเปิ้นว่า รู้มากยากนาน ไม่รู้ไม่ชี้ เป๋นหนี้ตลอดกาล ฮู้พ่องบ่ฮู้พ่องดีกว่า จะไปฮู้ใผปะตกปะเสี้ยง และมีแถมกำนึ่งว่า รู้อะไรรู้ทั้งหมด เปิ้นว่ารู้อย่างบัดซบ อะหยังก็ฮู้ปะตกปะเสี้ยง ฮู้อย่างบัดซบ บ่ได้ก่อความเจริญรุ่งเรืองขึ้น ปัญญาอุปปารมี มีความฮู้เรื่องสังขาร รูป เวทนา สัญญา สังขาร วิญญาณ แล้วก็ปัญญาปรมัตถะ ปัญญาอันยิ่งยวด คือสิ่งตี้บ่เป๋นประโยชน์ บ่ฮู้ บ่หื้อฮู้ ฮู้แต่สิ่งตี้เป๋นประโยชน์ อันใดจะทำหื้อหมดกิเลส หมดตัณหา หมดราคะ หมดความกำหนัด หมดความโลภ ความโกรธ ความหลง หื้อฮู้อันนั้น ยิ่งยวด ฮู้ว่าในโลกของเฮาเนี่ย มันเป๋นเจื้อใดพ่อง บ่น่าจะอยู่ บ่น่าจะอาศัย เพราะเต๋มไปด้วยความเดือดร้อน ความวุ่นวาย แก้ปัญหาตวยบ่ตันสักเตื้อ ปัญหาใหม่ ปัญหาเก่ายังแก้บ่เสี้ยงเตื้อ ปัญหาใหม่มาแถมละ อันนี้เรียกว่าปรมัตถะ หื้อไก๋ออกจากโลกนี้ อย่างตี้พระพุทธเจ้าทำมา ปรมัตถะ บ่วุ่นวายกับโลกนี้นัก หื้อตี๋ตั๋วออกห่าง ตี๋ใจ๋ออกห่างๆ บางทีเฮาบ่ฮู้ เฮาก็ว่ามันม่วน ก๋านเกิดมาเป๋นคนเนี่ยม่วนดีตี้สุดแล้ว ความจริงจั๊นปรมัตถะนี่เปิ้นว่า มันเต๋มไปด้วยความเดือดร้อนวุ่นวาย ตื่นออกมาก็มีปัญหาละ จะหลับก็มีปัญหา หลับอยู่ก็มีปัญหา ปรมัตถะนี่เอาตั๋วออกจากโลกนี้เลย เฮาตึงวันตึงวันนี้ เฮาบ่ฮู้บ่ดายว่ามันม่วน เหมือนกับนอนอยู่ในอาจ๋ม ความจริงนั้นเต๋มไปด้วยความเหม็น ความเน่า ปะตกปะเสี้ยง ฮัลโหล เจริญพร ถามมา อันเนี้ย ปัญญา ฮู้สิ่งตี้ควร สิ่งตี้บ่ควรฮู้ มันฮู้ปะตกปะเสี้ยงเนาะ บ่ฮู้ละอวดหลวง มันมีอยู่สองอย่างนะ ฮู้นี่เกี่ยวกับมันสมอง หลวกนี่เกี่ยวกับจิตกับใจ๋ บ่ได้ศึกษาเล่าเรียนหยังสักอย่าง แต่อวดหลวกตางใจ๋ปู๊น มีปะเลอะปะเต๋อ ถ้าถามเข้าถามเข้าบ่ฮู้ เพราะบ่ได้เฮียนมา เปิ้นตี้เปิ้นฮู้นั้นคือเปิ้นเฮียน เกี่ยวด้วยปัญญา อันฮู้พ่องบ่ฮู้พ่องละอวดหลวกนี่มีปะเลอะ บ่ใจ้มีก้าคน แม้แต่สิงสาราสัตว์ก็มี ต้นไม้ต้นตอกก็มี มันเป๋นธรรมชาติ กั๋วเสียเปรียบ ถามไปถามมาบ่ฮู้หยังสักอย่าง เพราะบ่ได้ศึกษาเล่าเรียนมาแต่ต้น ละอวดหลวกอวดฉลาด มีปะเลอะปะเต๋อ อันเนี้ย พระพุทธเจ้าเถิงว่า ฮู้อะหยังบ่เต้าฮู้ตั๋วเก่า บ่เต้าฮู้ตั๋วเก่าสักอย่าง บุคคลตี้ว่าบ่ฮู้ละอวดหลวกนะ คือบ่ฮู้จักตั๋วเก่า บ่ฮู้จักตั๋วเก่าว่าตั๋วมีความฮู้เต้าใด แล้วไปอวดหลวก อะโล โลกิยะปัญญา โลกุตตระปัญญา โลกิยะปัญญานี่ฮู้โลก โลกุตตระนี่ฮู้ธรรม แต่สู้ฮู้ธรรมบ่ได้ ฮู้โลกนี่มันวุ่นวายไปหมด ต้องแก้ไขกั๋นตลอดเวลา แต่โลกุตตระปัญญานี่ฮู้ตางธรรมมานี่บ่ต้องแก้ไข บ่เป๋นพิษเป๋นภัยกับใผ แหล่งฮู้เต้าใดแหล่งดีเต้าอั้น เตสาน เตสาน อันนี้ฮู้แบบโลกิยะ โลก ฮู้ตางโลกของเฮา แป๋งรถออกมากำเดียวก็ไปซ่อม แป๋งวิทยุออกมากำเดียวก็ไปซ่อม แป๋งตู้เย็น แป๋งพัดลม แป๋งแอร์ มันวุ่นวายหมด หมู่เนี่ย ทำหื้อเสียเงินเสียทอง สมัยตะก่อนต๋ามขี้ย้า ต๋ามกรมน้ำมันก๊าซก็บ่เดือดร้อนหยัง บ่าเดี่ยวนี้เปิ้นปรับปรุงขึ้นมา มีไฟฟ้าขึ้นมา โอ้ เดือดร้อน พอเถิงเดือนมาก็เก็บสตางค์กั๋นละ อันเนี้ยโลกิยะ แป๋งฟืนแป๋งไฟขึ้นมา โลกุตระนี่อยู่ตี้ไหนก็อยู่ได้โล กิ๋นข้าวเหียปั้น น้ำอ้อยเหียก้อนก็กิ๋นได้ละ อันเนี้ยแบบโลกุตระ มันก็อิ่มต๊องเต๋มต๊องอย่างเดียวกั๋นนะ กล้วยไต้เหียแก่น ข้าวเหียปั้น กิ๋นไปละ แบบโลกิยะนี่มันต้องฟื้นฟูลง อย่างผักกาดเนี่ย อันเนี้ยโลกิยะ เอามาแก๋งใส่จิ๊น แก๋งใส่กบ แก๋งใส่ป๋า เปลี่ยนไปเรื่อยๆ อะ ตอนก้ายแก๋งแล้วก็เอามาจอ ก้ายจอแล้วก็เอามาดองผักกาดส้มผักกาดเก็ม ก้ายผักกาดส้มผักกาดเก็มแล้วก็เอามาต๋ำเป๋นน้ำพริกน้ำผัก เปลี่ยนแปลงไปเรื่อยๆ โลกิยะนี่ โลกุตระนี่บ่ต้องไปเปลี่ยนแปลงหยังนัก ยิ่งฮู้เต้าใดก็ยิ่งดีเต้าอั้น มันบ่วุ่นวาย บ่เดือดร้อนหยัง ไปผ่อตุ๊เจ้าตี้เปิ้นป้ำเป็งธรรมเต๊อะ กับตุ๊เจ้าตี้บ่ป้ำเป็งธรรมเต๊อะ ฮู้โลกิยะนี่ โอ้ มันเดือดร้อน บ่ปอใจ๊ปอจ่าย โลกุตระนี่เปิ้นอดมื้อกิ๋นมื้ออยู่ไปอย่างอั้นน่ะ ก้อยปฏิบัติอยู่ในศีลกิ๋นในธรรม บ่เอาหยังมาวุ่นวาย บ่เอาหยังมายุ่งสักอย่าง โลกิยะนี่มันเป๋นโลก จะต้องแข่งกั๋น ต้องขันกั๋น สายสร้อยสายคอซื้อมาเติมแถมติ๊กๆ หื้อมันแข่งขันกับตังโลก จากสลึงมาเป๋น 2 สลึง จาก 2 สลึงมา 3 เปื้อสลึง มาเป๋นบาท จากบาทเป๋นบาทสลึง เพิ่มขึ้น เพิ่มขึ้น วันดีคืนดีขโมยฮุดเอาไปอะ ตุ๊กใจ๋ แต่โลกุตระนี่ โลกุตระธรรมนี่มันบ่ตุ๊กใจ๋ เพราะว่าตึงวันตึงวันนี่ตี้เฮาตุ๊กตึงวันนี่ตุ๊กใจ๋แล้วเนาะ ถ้าใจ๋บ่ตุ๊กก็บ่มีปัญหาหยัง ตุ๊กเพราะโรคภัยไข้เจ็บมาเบียดเบียน อันมันเป๋นธรรมชาติ เฮาบ่ต้องไปวุ่นวาย บ่ต้องไปเดือดร้อนมัน ฮัลโหล เมินแล้วบ่ได้ยิน คือเติงตลอดเนาะ เจ้า โลกุตระนี่บ่เอา บ่เกี่ยวข้อง เพราะของหมู่นั้นมันบ่จีรังยั่งยืน เอาของตี้จีรังยั่งยืนอย่างเดียว บ่เอา บ่มุ่งแข่งดีแข่งเด่นหยังกับใผ บ่ไห้ บ่ฮ้อง บ่ใค่หัว บ่หยังสักอย่าง โลกุตระนี่นะ ก็ปอหื้อปอดี มันเยียะได้ก็เยียะไปนะ โอ้ บ่ฟั่นบ่หวั่นวิตกมัน ดีใจ๋เนาะ ยังแควนก่ะ เจ้า เจ้า หวัดดี หวัดดี เยี่ยมมาเยี่ยมมาใจ๋ ปี้น้องตังหลาย ฮัลโหล ขอเจริญพร เพื่อได้ฮับทราบเน่อ มาเป๋นตั๊กวิทยุก็ปอมัน เครื่องปอมัน โทรศัพท์ก็ปอมัน ได้ยินพ่อง บ่ได้ยินพ่อง เออ ฮัลโหล เออ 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 นั่นก่ะ เนี่ย โลกิยะเนี่ย โลกิยะ เนี่ย หายไปเป๋นกำ ดังเป๋นกำ อันเนี้ย โลกิยะ ปัญญาตางโลก ตางโลก เออ แม่น แม่น แม่นก่ะ ถูกต้องละ คนฮู้ธรรมะย่อมเอาชนะคนอื่น แม่นก่อ เออ คนมีธรรมะเอาชนะตั๋วเอง มันฮู้บ่ดายแล้วมันมี เนาะ อย่างไปยืมเงินเปิ้นมาลงทุนเนี่ย บ่ใจ้ทุนของตั๋ว ไปยืมของเปิ้นเนาะ เออ แล้วถ้าของตั๋วลงทุนนี่มันดีโล เอาชนะตนเอง ยืมของเปิ้นนี่มันบ่ค่อยมีก้าเต้าใด เงินของตั๋วเองนี่มันมีก้า ถูกต้องแล้วเหรอ ฮู้ธรรมะเอาชนะคนอื่น เนาะ มีธรรมะเอาชนะตนเอง ถูกต้องละ อันนี้เป๋นโลกุตระ ก็ดี ดี ดี ครับ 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 เจริญพรเน่อ เออ ตี้ถามตะกี้ว่าปัญญามันเกิดขึ้นกี่ตาง มันมาสามตางเน่อ นึ่ง ก๋านฟัง เรียกว่าสูตมยปัญญา สอง ก๋านกึ๊ด เรียกว่าจินตามยปัญญา สาม นั่งสมาธิ ภาวนาเกิดปัญญาขึ้น เรียกว่าภาวนามยปัญญา เออ ถ้าจะบ่ได้หลายหู หลายสายแล้วก็หา ฮัลโหล เออ ก็น่ากะ โอ้ มันก็บ่ค่อยปอดีเฮา ขอหื้อตังโลกุตระนี่แหละ เออ สามส่วนเนาะ เอาโลกุตระหื้อสองส่วนเนาะ โลกิยะหื้อส่วน รู้สิ่งที่ควรรู้หรอ เอา เออ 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 อันเนี้ยผมมันเจ็บใจ๋แต๊ๆ เออ เออ เยาวชนเสียปะตกปะเตี้ยง ไปเอามาสอนอีหยังเนาะ โอ้ เออ มันน่ะ มันถึงเวลามาสมคนเดียวอะ เออ สวนป่าสามัคคีธรรม บ้านสามัคคี ตำบลบ้านผือ อำเภอจอมพระ จังหวัดสุรินทร์ ขอเชิญสาธุชน ร่วมงานเปิดป่าฟังธรรม ในวันที่ 14 และ